それでは佐藤翔子選手の試合後インタビュー始めたいと思います。よろしくお願いします。 지금부터 사토 쇼코상의 인터뷰를 시작하도록 하겠습니다. 잘 부탁드립니다. まず、オフィシャルから質問です。試合後の率直な感想を聞かせてください。 공식적인 질문입니다. 시합 끝난 후에 솔직한 심정에 대해서 말씀 부탁드리겠습니다. MMA を十分に堪能できました。 MMA를 충분히 즐기고 있습니다. はい。それでは今回、2度目の対戦となりましたスーチョル選手ですが、今回のファイトの印象というのを教えてください。 이번에 대결한 거는 김수철 선수였는데 그분에 대한 인상이나 느낀 점을 알고 싶습니다. 最初は思ったより出てこないなって思ったんですけど、まあ回を増していくごとにもうガンガンまあ彼のすごい強い部分が出てきて、気持ちでこう飲み込まれそうになる場面があるぐらいすごい前に出てきたなっていう印象です。 처음은 잘 안 나오긴 했지만 점점 움직임을 더해가면서 그의 적극적인 면모가 보여지기 시작했습니다. 今回の、作戦が、もし教えていただけるなら教えていただきたいのと、それをこう試合で実行できたのか、そのあたりも教えていただけますか。今回 스미마셍. 작전에 대해서 얘기 부탁드려도 될까요? 그 다음에 그거에 대한 실행에 대해서도 얘기 부탁드리겠습니다. まあおおむね作戦通りできたかなと思うというか、まあどういう展開になるかをもういろんな場面で想定してたんで、まあそれにこう当てはまるような形になったなっていう感じです。 작전대로 됐고 어떤 전개가 되었는지 여러 방면에 대해서 생각을 많이 해봤는데 여러 방면으로 잘 돼서 좋았다고 생각합니다. で彼がもうずっと前に出てくるのは、まあどこかでは絶対前に出てくるっていうのはもうどの試合見てもそうだったんで、それに対してカウンター合わせていくような作戦だったりとか、逆にまあそれは出なかったですけどテイクダウン逆にこう前出てくる瞬間狙ったりとか、まあ肘も狙ってましたし、それは狙ってました。 같이 한 김수철 선수가 앞으로 나오는 것을 조금 알고 있었던 상황입니다. 그래서 언제 그 씬에 맞춰서 그 앞으로 나오는 씬 카운터를 어떻게 맞춰서 테이크다운을 할지 좀 노렸던 것도 있습니다. それでは試合を終えたばかりなんですが、今後の目標、展望というのを教えてください。 시합 직후긴 하지만 앞으로의 목표와 전망에 대해서 말씀 부탁드리겠습니다. 今後の目標も展望もなくて、まあ、もうこのままずっと MMA 楽しくやっていきたいっていうところです。 목표와 전망은 없습니다. 그냥 MMA를 즐기고 싶은 마음뿐입니다. ありがとうございます。オフィシャルからは以上になります。 일단 공식적인 질문 여기까지입니다. その他ご質問ある方いらっしゃいましたら、挙手にてお願いします。 있는 분 부탁드리겠습니다. 前方にマイクお願いします。 お疲れ様でした。お疲れ様でした。 수고하셨습니다. 그 13년 전의 시합이랑 이번 시합을 비교해 볼 때 무슨 차이가 있었다고 보시나요? 13年前の試合と今日の試合の比較とどんな違いがあったかちょっと教えてください。いやもう本当にもう全部違う。あの時とはもう僕も彼もレベルも違うし、まあ彼に至ってはもうファイトスタイル自体がだいぶ変わってるから、もう何をかもが違かったですね。すごい強かった。 전부 다 しっかり受け止めてしっかり返せたのも良かったなと思います。 전부 다 바뀌었다고 생각합니다. 레벨도 달라졌고 그의 싸움 스타일도 바뀌게 되었기 때문에 잘 잡고 잘 움직였던 걸로 해서 좀 많이 바뀌었다고 생각합니다. 경기 초반에 몇 번인가 좀 펀치를 센 거를 맞으셨던 걸로 좀 보이는데 그때 데미지는 괜찮으셨던 건가요? すいません。試合の頭の方なんですけれども、パンチを結構強めのものを当たったんですけれども、デミシーは大丈夫でした？僕がね、もらったってことですね。はい、そう、1ラウンド目の一発目、右もらいましたね。相手の。まあ、軽く効いたっすけど、まあ、なんか、力が入んなくなるとか、そういうことはなくて、危ないって、普通に顎にもらったっていうのが一発ありました。
일단 왼쪽으로 맞긴 했습니다. 가볍게 맞긴 했지만 턱으로 맞았기 때문에 조금 위험하지 않을까라는 생각은 했습니다. 그렇다고 타격감이 입은 건 아닙니다. ありがとうございました。おめでとうございます。ありがとうございます。その他ご質問ある方いらっしゃいますでしょうか。 다른 질문 있는 분 계실까요? 아까도 보니까 목표가 있는 게 아니라 격투기를 계속 즐기고 싶다라고 얘기를 하신 것 같은데, 이렇게 좋은 컨디션으로 격투기를 계속 즐기실 수 있는 무슨 비결? 그러니까 선수를 이어나가는 걸 즐기신다고 얘기하셨으니까, 그 좀 비결을 좀 알고 싶습니다. すみません。さっき目標がなかったっていう形で MMA を楽しむっていうことをお話をしたんですけれども、いい、様子で、なんか、選手を続けている、なんか、秘密な、なんか、方法とかがありますか？秘訣なものとかが。いや、もう MMA がすごい好きだから、はい。だからすごい楽しく練習もできるし、まあこの試合っていう特別な場もすごい楽しめるタイプだからかな。 비결은 딱히 없고 그냥 MMA를 즐기고 있기 때문에 다른 방면에 대해서도 그냥 오게 되면 이게 즐겁구나라고 하시는 타입입니다. では続いて後ろにマイクお願いします。オリコンニュース五十嵐です。おめでとうございました。ありがとうございます。今日の試合はやってて、本当に楽しいっていうことが見ている側からも伝わってきたんですけれども、佐藤選手はもう。いや、怖さめっちゃありましたよ。まあ、スリルもありましたけど。 시합을 즐기는 것을 정말 이제 보는 내내도 절달이 잘 돼가지고요. はい、先生大丈夫です。また、試合後にはもう一度、スーチョル選手と戦うかもしれないというような、コメントもありましたけれども、それは割と近い時期になるのか、それとももう少し先になるのか、なんとか予感としてはどうですか？いや、ごめんなさい。すいません。또 시합 후 한 번 더 김수철 선수와 싸우고 싶다고 말씀하셨는데 정말 가까운 미래인지 아니면 좀 더 뒤인 미래인지 좀 알고 싶습니다. 예상 정도? すぐは絶対ない。で、だいぶ先であったらいいなって思うけど、もう、なんか、次は二人でご飯でも食べたいなって思います。10年後ぐらいに。 すいません. 일단 지금 바로는 아니고 좀 더 미래 정도라고 생각을 합니다. 좀 빠르면 좋긴 하겠지만 일단은 둘이서 밥을 좀 먹었으면 좋겠습니다. ライジンの動画で今回試合前にお父様もご出演されていらっしゃいましたけど、今回は韓国に一緒に来られていますか？ 라이진 시합 때,すいません. 라이진 시합 때 아버지도 계셨는데 이번에 같이 오신 건지 어떠셨는지 알고 싶습니다. 一緒というか、まあ今日、まあ韓国自体は先入ってたみたいですけど、今日初めて先パス渡すときに来たって感じですかね、父親は。 같이 오진 않았지만 오늘 처음 아까 시합장에서 뵀습니다. 試合の感想はどのような？ 시합의 감상은 어땠는지. いや、まだゆっくり喋ってないんですけど、まあ多分、スーチョルのことすごい褒める。で、お前もあんぐらい行けよっていう感じなのは想像つきますね。 일단 でも喜んでくれてると思います。 천천히 말은 하지 않았지만 칭찬해 주실 거라고 생각합니다. 아마 기뻐하셨을 거라고 생각합니다. 最後にもう一つ、今後の展望について、具体的な、ところのお話はなかったんですけれども、やっぱファンとしましては、タイトル戦線にいるスーチョル選手に勝ったことで、佐藤選手に、ベルトの挑戦権とか、そういうところに近いところの試合を望んでいる人も多いと思います。例えば、男祭りに初参戦したダニー・サバテロ選手とか、そういう選手との戦いっていうことについては、どのようにお考えでしょうか？ 일단 아까 전망에 대해서 말은 하지 않았지만 팬의 입장에서 타이틀을 가지고 이긴 것에 대해서 벨트 도전 또한 시합에 대해서 조금 알고 싶습니다. 특히 다니 사바테루라는 선수가 같이 시합을 하고 싶다고 말씀하셨는데 어떠신지 궁금합니다. まあ僕がコントロールすることじゃないんで、まあプロモーターだったりファンの声聞いてプロモーターが判断することなんで、なんとも言えないですけど、まあもちろん、すごいいい勝ち方してたんで、で、実績もあるんで、サバテロは。
間違いなくそのリストにきっと入ってるだろうし、どう組み合わせていくかはその大会の流れっていうか、サバテルもそうだし、秋元京馬選手もバンタムでまだやるのか分かんないし、あとは今度北海道でいっぱいバンタム級の試合も組まれるんで、そのあたりだったり元谷さんとか、いろんな選手のこの試合のタイミングとか兼ね合いだと思うんで、変わらず僕はこうやっていってオファーもらって、よっぽど変な選手いないと思うんで、強い選手とこれからもできそうで楽しみですね。あと福田選手とかも、いますよね。この間牛久君勝ってたんで。일단 제가 컨트롤할 건 아니라고 생각합니다. 프로모터가 판단해야 될 문제이고 다니 사바테르 선수도 실적이 있기 때문에 어떤 식으로 이상적으로 대결에 임할지는 앞으로도 모를 것 같습니다. 오늘 이제 대결했던 선수를 또 만날 것도 언제인지 잘 모르겠고 또 다른 홋카이도에서도 대결을 하니 다른 여러 선수들하고도 아마 대결을 계속해 나갈 것 같습니다. 그러면서 팬분들도 더 늘어갈 것 같습니다. ありがとうございます。おめでとうございました。その他ご質問ある方。はい。では、候補にマイクお願いします。 예전부터 한국 선수들이랑 경기를 굉장히 많이 펼쳤는데 패배한 선수들도 있거든요. 김수철 선수 오늘처럼 다시 재대결하고 싶은 한국 선수는 없는지, 그런 의향은 없는지 좀 궁금합니다. 前からちょっと韓国選手と戦っているその対決が結構多かったんですけれども、負けた選手も結構いますよね。キム・スチョルさんも含めて。だから、リベンジみたいな感じで、他に、また対決したいと思っている韓国の選手がいますか？特に恨みとかはないですけど、リベンジしたいっていうか、一回負けてる相手と、できるチャンスがあるんだったらやりたいなとは思いますけど、どうでしょうね。やっぱロードでは僕すごい負け越してるんで、その頃戦った選手、環境補とか僕今まで戦ってきた中で、1、2争うぐらい強かったんで、やってみたいなっていうのは思いますけど、多分もう彼は USC 終わったんですかね。で、引退されてるんですかね。まだやってるんですか。すごい強かったんで、ライジン来たらめっちゃ人気も出るし、面白くなると思いますけど、一発目が僕なのかわかんないですけど、彼はすごい強かったです。 죄송합니다. 이름은 잘 못 듣긴 했지만, 일단 저는 그 리벤지라던가 그 패배에 대해서 뭔가, 이게 남아있는 것은 없습니다. 그냥 로드에서 결승을 하고 있기 때문에 환경이라든가 그게 된다고 한다면, 예전에, 한번 싸웠던 분이 계십니다. 이름은 지금 못 들었습니다. 죄송합니다. 근데 은퇴를 하셨고, 만약에 라이신에 다시 오시게 된다고 하면 한번 싸울 생각은 있습니다. 아까 경기를 굉장히 즐기고 있다고 했는데 제자인 코마키네 선수한테도 자세를 좀 가르치고 있는지 궁금합니다. すいません。景気より楽しめているっていうことを聞いたんですけれども、教え子みたいな選手がいると聞いたんです。その姿勢とかを今教えてくれるんですか？どうですか？何を教えてくれる？姿勢っていうか態度っていうかいろんなものをちょっと。態度？姿勢ですね。楽しく教えてますよ。はい。 즐겁게 알려드리고 있습니다. 小牧ね楽しいかわかんないけど、彼は多分楽しく続けてくれてると思う。 즐거운지는 잘 모르겠지만 아마도 즐겁게 하고 있지 않을까 생각합니다. そう、今度出したい小牧ねライジンにブラックコンバットお願いします。 나중에 라이진에 오게 되면 잘 부탁드리겠습니다. 一緒に出たい。韓国大会。 아마 한국에 같이 오지 않을까 하는 대결입니다. 他ご質問よろしいでしょうか。 다른 분 계실까요? それでは佐藤翔子選手のインタビュー終了となります。ありがとうございました。ありがとうございました。 선수의 인터뷰는 여기까지 하겠습니다. 감사합니다. それではキム・スーチョル選手の試合後インタビュー始めたいと思います。よろしくお願いします。 인터뷰 시작하겠습니다. 잘 부탁드리겠습니다.
まず、オフィシャルから質問です。試合を終えた率直な感想を聞かせてください。 우선 라이진 오피셜의 그 질문입니다. 경기 끝난 지금의 솔직한 심정 말씀 부탁드리겠습니다. 굉장히 좀 아쉽고요. 좀 또 아쉽지만 또 제가 할 수 있는 걸 다 해본 느낌이라 뭐 그래도 속은 시원합니다. まあ、悔しいんですけど、でもできることは全部できたんで、すっきりしました。今回は2度目の対戦となりました佐藤翔子選手なんですが、今回のファイターとしての印象を教えてください。 이번에 사토시 선수와 두 번째 대전이셨는데 사토시 선수에 대한 인상, 느낀 점 말씀 부탁드리겠습니다. 일단 클린치 상황에서 되게 대처가 되게 좋았고요. 이번에 사토슈크 선수가 그런 대처하는 과정에서 제가 좀 잘 풀어내지 못한 게 조금 아쉽네요. 그리고 사토시 선수の対処が良かったと思いますけど、対処についてちょっと私の対処が良くなかったかなと思います。佐藤ですね。はい。失礼いたしました。はい。ありがとうございます。では、試合を終えたばかりなんですが、今後の目標、展望というのを教えてください。 시험 끝나자마자인데 앞으로의 목표, 전망에 대해서 알려주실 수 있으실까요? 최근에 일단 경기를 제가 많이 뛰었기 때문에 제가 좀 쉬어야 될 것 같아요. 일단 좀 쉬면서 좀 생각을 해봐야 될 것 같습니다. 最近結構試合に多く出てたので、頭部に休みながら考えたいと思います。わかりました。감사합니다。 감사합니다. それではご質問ある方いらっしゃいましたら挙手にてお願いします。 질문 있으신 분 손 들어주시면 감사하겠습니다. ちょっと時間限られておりますので、一人2問ずつでお願いします。 시간 별로 없어서 한 분에 두 질문까지 부탁드리겠습니다. 네, 고생 많았습니다, 수철 씨. 먼저 お疲れ様でした. 일단 저번에 라이징 인터뷰에서 그 채식 비건 식단을 좀 비건 식단으로 좀 바꾸셨다고 했는데 이번에 스태미너 문제는 좀 없으셨는지 좀 궁금해요. 오히려 스태미너 문제는 좀 없었고요. 제가 원래 알고 있던 그런 가지고 있던 좀 지병들이 좀 있었는데 그 부분은 좀 많이 해결할 수 있어서 뭐 지금 결과는 좋진 않지만 그래도 계속 이 식단을 잘 이어가고 싶습니다. ちょっと前回のライジンのインタビューで、ビーガンの食事を続けていると聞いたんですけど、ステミナの問題とかはございませんでしたかという質問だったんですけれども、特にステミナの問題はなかったです。でも、もともと持っていたちょっと問題とか、解決できるようにはなっているんですけど、まだ結果良くなかったので、改善してでも、ビーガンは続きながら、ちょっといろいろ改善していきたいと思います。 아까 전에 사토 선수한테도 잠깐 물어봤었는데 그 13년 전의 경기와 이번 경기가 가장 크게 달랐었던 점은 뭐가 있을까요? 先ほど佐藤選手にもお聞きしたんですけれども、13年前の競技と今の試合、なんか変わったところって何だと思いますか? 일단 도쇼코 선수가 클린치 상황에서의 그 옵션들이 되게 좋았고 제가 거기에서 좀 강하게 밀어붙이지 못한 것 같아서 좀 아쉬운 것 같습니다. 佐藤選手のクリッチオプションがすごく良かったんですけど、それについて強く攻められなかったところが悔しいと思います。 네, 고맙습니다. 수고하셨어요. 감사합니다. ありがとうございます。お疲れ様です。はい、続いて追加のご質問ある方いらっしゃいますか? 질문하실 분 계실까요? はい。 네, 고생했습니다. お疲れ様でした. 아까 뭐 아쉬운 부분이 좀 있었다라고 말씀을 하셨는데 그 부분 좀 풀어주시면 좋겠습니다. 悔しいところがあるとおっしゃいましたが、それについて詳しく教えていただけますか? 제가 클린치 상황에서나 그라운드 상황에서 좀 더 우위를 보일 줄 알았는데 클린치 상황에서 떨어지는 순간에 타격을 이제 호용하는 거죠. 그런 부분에서 좀 타격을 호용했을 때 좀 아쉽다라고 느꼈습니다. ちょっとクラッチの状況で
上に立って見せると思ってたんですけど、ちょっと落ちるときに打撃を共有したところとかいろいろ悔しいと思います。 원래 이번에 대회 나올 때는 어떤 부분으로 어떻게 좀 풀어가시려고 생각을 하고 나오셨는지. どのような作戦で行きたいと思っていらっしゃったんですか、もともとは。 먼저 선 타격을 한 다음 바로 클린치나 그라운드로 끌고 간 다음에 좀 제 식대로 좀 풀어나가고 싶었는데 상대방의 그 디펜스가 굉장히 좋았고 그 순간에 카운터를 허용해가지고 좀 안 좋은 펀치들을 저에게 안 좋은 펀치들을 좀 맞았던 것 같습니다. もともとは先打撃を与えて、その後クリンジンラウンド, 죄송합니다. 한 번만. 선 타격 다음에 한 번만 부탁드려도 선 될까요? 타격을 한 다음에 클린치나 그라운드로 끌고 가려고 그랬는데 그게 여의치가 않았던 것 같습니다. 先打撃の後にクリンジナグラウンドでちょっと進んでいこうと思ってたんですけど、ちょっと相手のディフェンスとかもすごく上手かったし、それで打撃を強要することになってしまって、こうなったと思います。その他ご質問ある方いらっしゃいますでしょうか。 질문 있으신 분 계실까요? よろしいですか。 괜찮으신가요? では、キム・スーチョル選手の試合後インタビュー終了となります。감사합니다。 이상으로 인터뷰 종료하겠습니다. 감사합니다. ありがとうございました。 감사합니다.